안녕하세요. 여행달입니다. 오늘 날씨가 진짜 좋아요. 이런 날은 일을 해야죠. 오늘의 목표는 하우스 정리하기. 저희가 시골로 와서 비닐하우스를 만들었어요. 비를 피할 수 있는 공간이 필요해서 채소들도 기르고 당기도 심고, 그런데 결과는 여기가 이제 너무 너저분하고 옳잖아. 오늘은 하우스 정리 좀 해볼까? 아니, 안에 당기도 너무 많고 배롱나무들도 좀 바깥으로 빼는 게 좋을 것 같아. 제초 매트도 깔고. 아니, 여름에 보니까 풀이 너무 많이 나가지고 정말 정글 같았어. 여기다가 많이 안 씌워 먹으니까 매직화분 샀던 거 남았으니까 응. 이 배롱은 매직화분에다가 옮겨서 심어 놓고 이쪽에 있는 이 나무들 여기 정리하면은 또 겨울에는 안쪽에다가 넣어 놓고 안에다가 싹 드립시다. 여기 약간 남부 지방이야, 중부 지방이야? 여긴 중부지역. 여기는 중부입니다. 그래서 얘네들은 얼어 죽지는 않습니다. 아, 재밌겠다. 1년차 배롱이들은 꽃씨를 발아해가지고, 근데 이렇게 잘 자랄 줄은. 향에 취할 것 같은 당귀. 아, 이 냄새가 너무 좋다. 당귀를 엄청 깊게 파야 되는 거 아이가? 깊게 팠어. 근데 진짜 잘 자란다, 당귀들. 좀 촘촘히 심어야 될 것 같아. 와, 돌. 뭐야? 전에 밭을 한번 갈아놨던 밭이라서 그래도 애들이 자, 아휴. 자. 당귀향 엄청 좋네. 당귀향 진짜 좋다. 당귀 새순들은 지금도 먹어도 되겠어. 잔뿌리가 진짜 많다. 물러줘야 돼. 공기가 없어야 잘 자라니까. 삽 대가리를 손으로 받쳐. 그럼 안 힘들지. 자, 그렇게 이렇게 양쪽을 덜 힘들어. 힘들다. 살아라. 이제 거의 다 식었어. 주는 시간. 당귀나무 옮겨 심기 끝. 당귀도 나무냐? 아, 그런가? 우리의 비닐하우스 공간. 제초 매트 싹 깔면은 여기 너무 깨끗하다. 여름 동안 이 풀들 때문에 정말 어마무시했는데 일단 이렇게 나라씨를 쳤습니다.
이 상태에서 이제 제초 매트 깔기. 그냥 깔면 되겠지. 용범에 또 써야지. 하우스원이 농사가 진짜 힘든데. 겨울에는 화분들을 여기다 안에 넣어놓고 아, 봄에는 걷고 뭐 심게 되면 심고. 그러면 이 정도면 된 것 같은데. 아, 진짜 덥다. 따라따라. 요렇게 변했습니다. 완전 다른 데 같다. 와, 도마뱀 또 있어. 아니, 그니까, 이 입구 쪽에 너무 바짝 붙이네. 뭔가 황 같다. 초록초록해졌어. 도리수랑 에메랄드 그린이랑 뭉그로우. 아, 너무 잘 자라고 있어. 예쁘다. 행복해. 우리 진짜 약간 성공한 것 같아. 이번에 하우스 정리. 잘했다. 드디어 비닐하우스의 본 모습을 찾았군. 하우스의 변신. 이렇게 깨끗한데 그동안 산 것처럼. 이제 두더지들 여기 땅 파면 바로 보이겠는데? 드디어 확인을 했다. 오늘 하루도 잘 살았다. 자, 소주를 한 잔 받으시지요. 소주를 한번 먹을까요? 너도 한 잔 할래? 짠. 충청도 술. 한 잔 하시지요. 자, 자, 짠. 짠. 히히. 아, 행복하다. 나 잠자기 전까지 몇 번 더 하면. 우와, 맛있겠다. 우와, 파리. 오, 좀 더 익어야 되지 않아? 좀 더 익어야 될 것 같아. 뚜껑 따고서 그냥 그렇게 좀 살짝 더 익어야 될 것 같은데? 오, 얘는 좀 너무 예쁘지? 뭐 빠진다. 미안. 새우를 올려볼게요. 불이 너무 세다. 오, 맛있겠다. 근데 새우는 조금 너무 불 세면 안 될 것 같아. 여기다가 이제 국수를 넣는다고? 가래비 엄청 들어갔다. 가리비가 태산이다. 가리비로 배를 채우기.